十相符第十段係二手帶領中頌。遊符教沙攝方三界，應過業攝類，師生六道，孤雲際拍，冤業相纏，自入有命，自成符命，陷於蛇刃，冤仇並息，業債雪消，永消執對之險，各遂逍遙之樂，出離苦趣，聽法超升，一如高明，律令師也成。由於呢段呢，第十段呢係帶領所有散眾嘅，所以個節奏個韻味呢，為咗佢哋學唔到，就轉咗一個半獨白嘅形式。呢度要大家注意啦嚇。咁多謝大家收聽收睇，日大一道並非口號。